ये माँ देखो रे माँ आज मुठे खाई देरी अधिक आज पेट गुड़ घुरुची खरा गोटे लगुची 12 बाजी माँ खरा परा खरा नहीं केन्ता करी गोटे डर लगुची ये माँ ए पिटा पड़े भाई झाड़ा जूनी हो माँ कहेला जे तुम पड़ गया ए हाथी बंधन भाई झाड़ा जू एक नहीं दुई नहीं करवार जी ए लिट्टी गुड़े नहीं भाई झाड़ा जू माँ हम ताकर बेले संग देसी खरा नहीं कि वर्षा नहीं सने जू बेला के नहीं बोलस नहीं जहा नहीं अब्बा डबा घुड़ा क्यों डबा झाड़ा जीवा घसी देवा ये माँ देखनु गुरु मने गीत काटी छे झाड़ा जीवाटा के घुड़ा को रात बाटा के ई गुरु मने गीत काटी छ जैसे मां गोटलो गुण झरा बसमु राजमु सब जानू छा मैं केंतरागा सब देखु छे बोल लाज नहीं टूरा गई जी सब जानू छा मैं माँ की लगा रे टूरा ई कली जुगर पिलाऊं के लाज नहीं शरम नहीं पूरी में जी गोटे झाड़ा बस हो जे सब देखु छे सब जानू छे लाज नाला टूरा तू ठाको छो बा नहीं माँ ई लगे नहीं बस छे खरा के मोर मुड़ कान पिंदरी जो छे हे शीतला तल गत्तल के जैसी Oh no माँ लाज सुना माँ ये माँ देखो नुगा हाँ गतले परिछंजी हे टुकरी के लाज नहीं शरम नहीं जदि पिलार स्टोर के रटनी चाबी दीछे माँ मोके बूढ़ी में के लाज लागू छे इटा हंसबो की कान वही मके देखी करिया लोग सत कैसन और सटा के पर सटा मांगुर माछर कोटा और सटा के पर सटा मांगुर माछर कोटा ई पीला टुकी के लाज नहीं शरम नहीं देखो माँ दिन दहाड़े चुमार चोटा जे Oh no ये माँ अच्छी अच्छी माँ जग की जग निकल जग लटकला लटकी छी माँ मोटी खबर एक टुकिल पिला टुकिल मैंने देखनी ई झाड़ा बसवाटा ने गंदू छेरत की हगरी कुड़ा ने ढूली चौंजे मन की लाज नहीं जे उठा रे झाड़ा जुड़ी नहीं बस मुना है माँ जग की जग निकल जय देखसी जय हेरा पछी हे मुंगे तो लाग नहीं लागबार मुख के लाज लागवा
কে তো এই মুখে নিশ্চিত বার বাবা কে বলছি যে মুই লিটি গুড়ার পূজার তু পূজারি নিও অবা ঘন্টা নিও আমার কোলে যাই গেছে আরে পো মোর ক্ষেত খেলাক মুই ঝাড়া নিয়ে আসবি যে কিনটা দিবি হ্যাঁ হে ডলি গুড় তো মোটা হে মুড়া তো মোটা হে শান্তা ডলি তো মোটা ইয়া শান্তা টিপরি গুড় মোটা হ্যাঁ তো ক্ষেত খেলাকে আমি তো বহি কিনে যাও না যেটা কেনে ইচ্ছা হইল তো লাজ শরম লাগবা কথা লাজ তো তোতে লাগিবা কথা প্রেমী যুগল সইଥିବା অবস্থারে দৌড়ি আসি লুচি দেখুছিলু হইরি পো তোর প্রেমী যুগ যে তোর ঘর দ্বারকে পড়ে খেয়ে নেবে এ প্রেম করিবার স্বতন্ত্র সময় নথায় কি স্বতন্ত্র স্থান নথায় বুঝিলো তমকে লাজ নিলাবার মুখে লাজ লাগুছি লাজ তোতে কাই লাগিব যা পড়া মুই ঝাড়া জুড়িরে বসি এ সিধা সালে কହୁছি সে ঢালার পানি ধরিকি পলা এঠু তুমি যাহারে পো তোমার ঘর দ্বার পড়ে খেলো কাই আমি কাই যাবো আমি তো গোটে বাটই এঠি বিশ্রাম নউছি মଣିষ কোন দেখিলু কেবে এটা তো সে মোর ভঞ্জা বহ এ মো সম্বলি কথাবার্তা কর রাস্তা করে যাওকে দেখিবু তাকে তো কোন উঠাই আনি ভণজা বউ সজে দেবু আরে পু তুই চুরি আনিছু এ বেটা মোর পেহলা পু ସେମିତି କହନି ଇଏ ହଉଛନ୍ତି ମୋ ସ୍ୱାମୀ আ ই পু চুরি আনছে মোর ভঞ্জা বইয়া চকা পড়াই আ সেইটা মো স্ত্রী এই দেখ হস্তরে শঙ্খা মাথারে সিঁদুর ওরে পো মোর ভঞ্জা তো আগে পিঁধেছে তুই পথে পিঁধেছিবু বেঠাকে দেশি যে মাইচা চাপড় গুটেছে এই পো দেখিনু হ্যাঁ আরে টুকি ই তোর মুখ মূলকা স্বাগী কথা উপরে স্বাদ ভিতরে পিতা ঠিক চাহিনি মন মোহিনী অটা মলকে দৌছু মুখে দেখলে ধুঁদরি মুই রে মোর ভঞ্জাকে ছাড়ি করি ই বুটি কোসনা কাজে আসিছু ই সরলা কোসনা কাজে ଦେଖ ମତେ ସେ ଯୋଉ ଜବରଦସ୍ତି ଉଠେଇକି ଆଣିଛି ওরে পো হ্যাঁ ତାକୁ ଜମାର ବି ଛାଡନି ତାକୁ ମାର ছাড়বি কাজে পিলাকে টাঙ্গে ধীরে পুঁজি দিরে তুই বেটা মুই তোর লাগি কেতে ধরে খোঁজি পড়ছে মোর লড়রি দেখনু আগে রে মোর গাগর ছিল পুতা আমি সুখী করুছে হ্যাঁ ଏଥର ମତେ ନେଇ ଚାଲ দেড়ি লাজুছে মকে মরণ শ্বাস নেই বলু মরণ শ্বাস নেই বলু ଠିକ ଅଛି ମତେ ନେଇ ଚାଲ চল মা চল চল তুই ଚାଲ Aridio! Aridio, ma! Ma! E tu la nipi! Nipi, prendere tu la! Ma! Mor prende figli dell'ottura! Poi sarà molte bellissime basta! ভালো হয়েছে এবে আর তো ঝাড়া বসিବାକୁ পড়িবনি Poi prendi cibarra tura prendi figli dello! এই এ টাণ খরারে এমিতি খুঁটারে বাঁধি করে তো মুন্ড টাণ খরারে ফাটিব ହଁ ତତେ ଭଲ ହେଇଛି ଏଇଠି ଏବେ ରହ Ore Fruski! ଏ